ガラティア2장 20절 보겠습니다. ガラテア2章20節をお読みいたします。私はキリストと共に十字架につけられました。もはや私が生きているのではなく、キリストが私のうちに生きておられるのです。今私が肉にあって生きているのは、私を愛し、私のためにご自身をお捨てになった神の御子を信じる信仰によっているのです。アーメン。 오늘 새생명 새생활 14과 영적 치유입니다. 今日は新しい命、新しい生活の14回目、霊的な癒しです。 성경은 갈라디아 2장 20절입니다. 聖書はガラテア2章20節です。 하나님이 인간을 창조하실 때는 이렇게 영적인 존재로 창조하셨거든요. 神様は人間を作ったとき、霊的な存在として創造されました。 다시 말하면 짐승은 이렇게 영적인 문제가 안 와요. 言い換えてみますと、獣というのは霊的な問題がありません。 왜냐하면 영이 없기 때문이죠. それは霊がないためにです。 그래서 제일 우리가 14과에서 20과까지는 치유에 관한 건데요. 14回目から20回目までは癒しに対する御事を分かっちゃいますけれども、 치유의 근본은 이렇게 실은 영이 바뀌어야지 되는 거잖아요. 癒しの根本というのは実際的に霊が変わらなければいけません。 저도 이렇게 누구를 만나든지 지금은 정말 저 사람이 영이 바뀌었을까 이렇게 생각해 봅니다. ですから私は誰にお会いしたとしても、あの人の霊は本当に変えられているんだろうか、まずそのことから考えています。 우리 사역자들도 그 부분을 언제나 머리에 이렇게 염두에 두고 있어야 돼요. ですから聖者の方々いつだったとしてもそのことを念頭に置かなければいけません。 교회를 얼마 다녔냐, 직분이 뭐냐, 이것보다 더 중요한 게 정말 저 사람이 영이 바뀌었냐, 이게 중요하거든요. どれほど長い間教会に通われたか、またその方の職分が何であるか、その以前にその方の霊が変わったかということを真っ先に確認しなければいけないということです。 영이 바뀔 수 있는 건 하나밖에 없어요. 그리스도가 믿어져야 되는 거거든요. 霊が変えられるということはたった一つしかありません。キリストを信じることはできなければいけないということです。 많은 사람들이 교회에 다니지만 그리스도를 잘 모르는 사람도 많고요. たくさんの方々は教会には通われておりますけれども、しかし実際的にキリストについて知らない方はたくさんおられますし、 이렇게 구원에 대해서 잘 모르는 사람도 많아요. また救いに対してよく分かっていない方もたくさんおられます。 그래서 연대당 이 부분을 우리가 체크해 줘야 됩니다. ですからいつあったとしても私たちはこのような部分をチェックすることができなければい 그래서 けないということです。 우리가 정말 구원에 대해서 누구를 만나든지 먼저 그 사람에게 구원의 길에 대해서 이렇게 영이 바뀔 수 있도록 도와줘야 됩니다. ですから私たちは誰にお会いしたとして、まず先にこの救いのことに対してお話し、霊が変わることができる、助けてあげなければいけないということです。 그래서 우리가 언제나 이 영전 메시지가 우리 것이 되어 있어야 되거든요. ですからいつあったとしてもこの受け入れのメッセージが私たちのものとなっていなければいけません。 하나님은 이렇게 영이십니다. 神は霊であられます。 그래서 눈에 봤다 이거는 이렇게 하나님 아니거든요. ですからそれを目で見たとしたらそれは神様ではないということです。 그래서 신령과 진정으로 예배할지니라 이렇게 요한복음 4장에 이렇게 말씀하셨어요. ですからヨハネの福音書4章を見ていますと、霊と誠で礼拝を捧げなければならない、そのように言われています。 하나님은 눈에 볼 수 없는 영이십니다. 神様は目で見ることができない霊であられるということです。 그리고 하나님은 창조주예요. また神様は創造主であられます。 하나님을 그러면 어떻게 알 수 있습니까? 私はこの神様についてどのように分かることができるでしょうか。 말씀으로 알 수 있는 것입니다. 御言葉によって分かることができるということ 그 です。 창조주 하나님이 만물을 창조하시던 중에 사람만 영적인 존재로 창조하셨어요. 創造者で神様は人間を創造するとき、人間だけを霊的な存在として創造されました。 하나님의 형상으로 창조하셨다고요. 神の形として創造されたということです。 육체 안에 하나님의 영을 담는 하나님의 형상으로 지음받은 것이거든요. 肉体の中に神様の霊を入れた神の形として作られました。 그러니까 당연히 만물을 정복하고 다스리는 삶은 사라져야 돼요. そして当然万物を従え、また支配し、治める生活というのは成り立っていくものです。 다시 말하면 하나님이 영이 함께하면 세계 복음화의 삶은 사라져야 돼요. それは神様の霊が共にいるときに世界福音化の生活というのは生きることができるというこ 그러면 とです。 하나님의 눈에 안 보이는데 하나님과 함께할 수 있는 방법이 뭡니까? 神様はしかし目で見えませんが、神様と共にいることができる方法とは何でしょうか。 그게 창세기 2장 17절입니다. それが創世記2章17節です。 이 말씀 한 절 안에 하나님과 함께하는 비밀이 있어요. この一つの御言葉の中には神様と共にいることができる奥義があります。 말씀이 곧 하나님이거든요. 御言葉が神様であるためにです。 근데 이 말씀 한 절 떠나도록 속인 존재가 창세기 1장 2절입니다. しかしこの一つの御言葉を離れるように騙した存在が創世記1章2節の存在です。 흑암 혼돈 공허라고 표현했는데요. このことを韓国語では暗闇混沌
ことを虚しさ、そのように表現されています。 이 타락한 천사죠. これは堕落した御使いです。 타락한 천사가 이걸 알고 있었어요. 堕落した御使いはこの創世記2章17節を知っていました。 아담하가 이 선악과 열매 따먹으면 하나님을 떠나게 되고 이렇게 자기가 인간을 장악할 수 있는 걸 알고 있었어요. アダムとエヴァはこの邪悪を知識を決めと食べるときに神様から離れて、そしてこの存在が人間を掌握することができるということを知っていました。 그래서 창세기 3장 1절에서 6절에 보면 뱀을 이용했습니다. そして創世記3章1節から6節を見ますと蛇を利用しました。 천사도 영적인 존재이기 때문에 어디든지 들어갈 수 있어요. 御使いは霊的な存在のためにどこにでも入っていくことができます。 천사는 육체가 없지 않습니까? なぜかというと、御使いには肉体がないためにで 그러니까 す。 뭔가 이용했는데 뱀을 이용한 것입니다. そして何かを利用したんですけど、その利用した対象が蛇だったということ 뱀을 です。 이용해서 이 말씀 한 절 떠나도록 이렇게 유혹했거든요. 蛇を利用して、この一つの御言葉を離れるように誘惑しました。 결국 하와가 이 뱀의 존재를 잘 몰랐어요. エヴァというのはこの蛇の存在はよくわかりませんでした。 뱀 속에 들어간 사단을 잘 모르니까 선악과를 따먹게 됩니다. 蛇の中に入ってサタンの存在をよくわからなかったために、邪悪の知識を決めと食べてしまったということです。 성경은 이걸 죄라 그랬어요. 聖書ではこのことを罪であると言っています。 결국 인간의 육체 안에 영이 바뀌는 영적인 문제가 와졌어요. 結局人間は肉体の中に霊が変わる霊的な問題が起こりました。 뭐 했는데요? 一体何をしたかでしょうか。 이 선악과나 따먹었는데요. 罪悪の知識を決めと食べてしまったため 이 にです。 말씀 한 절 떠났는데 인간의 육체 안에 영이 바뀌었어요. この一つの御言葉を破ってしまったんですけど、人間の肉体の中の霊が変わってしまいました。 하나님과 교제해야 될 인간이 하나님과의 교제가 단절되고 마귀 자녀로 출생하게 됩니다. 神様と交わりをしなければいけない人間は神様の交わりが途切れてしまい、そして悪魔の子供として生まれるようになってしまいまし 이걸 た。 원죄라 그러잖아요. このことを指して現在であると言います。 아담하가 범죄했는데 이때부터 태어나는 모든 사람은 출생할 때 마귀의 신분을 가지고 마귀의 영 갖고 태어납니다. アダムとエヴァは現在を犯したんですけど、その後から生まれてくる人たちは、この悪魔の霊を持って生まれてくるということです。 그러니까 당연히 마귀 섬겨야 돼요. そして当然悪魔に使えなければいけませ 그게 ん。 이 세상 풍속 아닙니까? それはこの世の中の流れではないでしょうか。 그러니까 다 제사 지내고 이러는 것 같은데 맛질이하고 풍속인 것 같은데 공중권세 잡은 자 사단을 따르는 거라 그랬어요. ですので人たちはすべてこの世の中の流れ、祭りとかも法事とかもそうなんですけれども、それがこの世の中の風習でそれを考えているんですけれど、それは結局は拝むこと、使えることだという 그러니까 ことです。 본질상 하나님의 진노가 임하게 되고요. ですので、今神の御怒りが望むしかありません。 그리고 마태복음 11장 28절에 보니까 정신 문제에 올 수밖에 없습니다. また、マタイの口11章28節を言います。精神的な病は来るしかありません。 영이 지배하는 게 마음이거든요. なぜか霊が支配しているのは心であるためにで 그러니까 す。 하나님을 떠난 고아이기 때문에 마귀 자녀이기 때문에 마음에 안식이 없어요. 神様を離れてしまい悪魔の子供のために心に安息がありません。 그러니까 당연히 뭡니까? 이 안식 없는 걸 갖고 사람들이 세상에서 답을 찾으려고 그러거든요. ですね、安息がないために人たちはこの世の中の中で答えを探し出そうとしています。 그러니까 마귀가 어떤 사람에게는 뭡니까? 이렇게 도박 같은 거 갖고 사로잡고요. ですね、悪魔はある人にとってはギャンブルなどを持ってその人の心を捉えてしまった 어떤 り、 사람은 음악을 갖고 사로잡고요. またある人には音楽を持って捉えてしまっています。 세상이 뭐냐? 마태복음 4장 1절에서 11절이거든요. 육신의 것이거든요. それは結局、マタイの福音書1節から11節、肉体的なものを持って捉えている 이런 と 걸 いうことです。 갖고 마음을 포로로 잡는 것입니다. 結局はこのようなことを思って心の中を捕虜の状態としているということです。 결국 마귀의 노예로 일평생을 사는 거거든요. 結局は悪魔の奴隷として生涯生きていくしかありません。 근데 이 세상의 것 갖고는 마음 하나님을 대신할 만한 게 없어요. ですね、この世の中のものを持っては心の中で神様の代わりになることができるものはありま 마음에 せん。 안식이 없는 것입니다. 心の中に安息がないということ 마음이 です。 불안해요. 心の中が不安であるということです。 초조해요. また疲れています。 어떤 사람은 악몽도 꾸고요. ある人は悪夢を見たりしています。 그러니까 뭡니까? 불면증도 오고요. また不眠症などにかかったりもしています。 우울증, 조울증이라고도 하고요. またそれをうつ病、躁うつ病とも言いますし、 결국 마귀가 어떤 누구를 이용해서 상처를 갖다 줍니다. 結局は悪魔は誰かを利用して傷を与えてきたりし 눈에 ま 안 す。 보이기 때문에 뭔가 이용해요.
目では見えないために何かを利用しています。 그래서 결국 상처를 가지고 사람과 마음과 생각을 이렇게 사로잡고요. 結局はこの傷を持って人の心と考えを掴んでしま 그리고 っています。 사도행전 10장 38절에 육신을 누르고요. また、私の時10章38節、肉体的に制しています。 결국 한계에 있는 문제들 올 수밖에 없습니다. そして結局は限界になる問題にぶつかるしかないというこ 또 とです。 마귀가 제일 많이 건드린 부분이 음란한 거거든요. また悪魔が一番増えてくる部分はアダルト的なこと、淫乱的なこ 그 とで 다음에 す。 한 번 죽는 것은 정한이 친 죽음 뒤에 심판이 있고요. また一度死ぬことは定められていて、その死んだ後には裁きが待ってい 그리고 ます。 죽음 뒤에 반드시 이렇게 내세의 지옥이 있는 것입니다. また死んだ後には必ず来世である地獄があるということです。 근데 이 영적인 대물림을 누구에게 줍니까? 출애굽기 20장 3절 5절에 보니까 후대에게 3세대까지 내려가거든요. しかしこの霊的な遺伝をいて誰に受け継がせるかと言いますと、聖書3章、20章3節から5節、次世代に受け継がせるしかありません。 그러면 여기서 있는 원죄 해결하지 않은 모든 것은 종교예요. だとしたら、この中でしている現在解決されていないのにしている全てのことは宗教であるということです。 이 문제 해결하려고 천주교도 가보고요. 今この問題を解決してみようとカトリック教会 이 にも行ってい 문제 ます。 해결하려고 남녀후란계교도 가보고요. またこの問題を解決してみようと創価学会に行っています。 아무리 뭡니까 종교 교회 가도 원죄 해결하지 않은 건 종교 생활입니다. どれほどこの問題を解決しようと教会だとしても、この現在の問題を解決しなかったとしたら宗教生 그래서 活です。 하나님이 이 원죄 문제 해결하시려고 눈에 보이지 않는 영이신 하나님이 보이는 하나님으로 오셨습니다. ですので神様はこの現在の問題を解決しようと目に見えない神様が目に見える形として来られました。 구약에는 오시겠다고 예언하셨어요. 그게 창세기 3장 15절입니다. 旧約では来られると予言されました。それが出エジプト3章15節です。創世記3章15節です。 구약의 인물들은 오실 메시아를 믿고 피제사 드릴 때 하나님이 함께하는 비밀을 누렸고요. 旧約の人物たちは来られるメシアを信じて血の犠牲の生贄を捧げた時に救われました。 신약에는 그 예언된 창세기 3장 15절의 주인공이 예수님으로 오셨습니다. 新約としてはこの予言されている創世記3章15節を主人公としてイエス様が来られました。 오셔서 원죄 없는 사람으로 오셨기 때문에 우리 죄를 위해서 십자가에서 죽으셨고요. 現在のない人間として来られたために私たちを罪のために十字架にかかって死んでくださいました。 그리고 예수님은 하나님이라는 증거로 사망 권세 잡고 있는 사단의 권세 깨뜨리시고 부활하셔서 참된 왕의 일을 ま 하셨습니다. たイエス様は神様になられるために、死の権威を掴んでサタンの権威を打ち砕かれた誠の王となられました。 그리고 하나님 떠난 우리에게 하나님 만나는 길 선지자의 일을 십자가에서 하셨습니다. また神様は離れた私たちは神様に会うことができる預言者の働きをされために十字架にかかられました。 이 예수님이 하신 일을 뭐라 그럽니까? 그리스도라 그래요. このイエス様がなされた働きを一体何というでしょうか。キリストと言います。 그래서 예수님이 하신 일 그리스도를 요한복음 1장 12절에 영접할 때 우리 안에 영이 바뀌는 것입니다. イエス様がなされたキリストの働きを私たちはヨハネの福音書1章12節信じ受けるときに私たちは霊が変えられるということです。 교회에 다녀서 영이 바뀌는 게 아니고요. 教会に通ったために霊が変わるわけではなく 예수님이 그리스도이심을 믿고 고백하는 자가 영이 바뀌는 것입니다. イエス様はキリストだということを信じて告白する者の霊が変えられるということです。 그래서 영접할 때 고린도서 3장 16절에 우리 육체 안에 하나님의 영이 거하게 되고요. 受け入れたとき第一コリント3章16節私たちの肉体の中に神の霊が宿るようになります。 그리고 요한복음 5장 24절에 보니까 사망에서 생명으로 옮겨지게 됩니다. またヨハネの福音書5章24節を言いますと私たちが死から命に移されるようになります。 원래 인간으로 회복되는 거예요. もともと人間の姿を回復したということ 그래서 です。 어떻게 하면 됩니까? だとして一体どのようにすればいいでしょうか。 로마서 10장 13절에 누구든지 주의 이름을 불러야 돼요. ローマ人の手紙10章13節を言いますと誰だったとしても主の皆を呼び求めなけ 누구든지 ればいけません。 예수를 그리스도로 믿으면 하나님의 자녀가 되고요. 誰だとしてもイエスがキリストであることを告白信じたときに神様の子供になることができ、 어떻게 하면 一 됩니까? 体どのようにすればいいでしょうか。 기도하면 됩니다. 祈られればいいということです。 그래서 영적 기도 이 얘기는 모든 문제 해결받는 것입니다. そして受け入れの祈り、これは全ての問題から解決されることができます。 영적 치유는 영이 바뀌는 게 모든 것의 시작이거든요. 霊的な癒しというのはまさに霊が変わることが全ての癒しの始まりです。 영이 안 바뀌면 죽은 나무에다 물 주는 것 같아요. 霊が変わらなかったとしたら結局は死んだ木に水を注いでいることと同じです。 그래서 영적 치유의 시작은
정말 구원의 길을 통해서 하나님을 만나도록 도와주는 것입니다. 霊的な癒しの始めはまず先にこの救いの道を通して神様に会うことができるように助けてあげることです。 그러면 우리가 예수를 그리스도의 영접해서 영이 바뀌었잖아요. そして私たちはイエスをキリストとして受け入れた時から霊が変わったではないでしょうか。 그러면 하나님의 소원은 무엇입니까? そしたら神様の願いというのは一体何でしょう 이제 か。 하나님을 만나고 하나님을 누리는 게 하나님의 소원입니다. 神様にお会いし、神様を味わうことが神様の願いであるということです。 하나님의 자녀가 하나님 자녀답게 사는 게 그게 하나님의 계획이거든요. 神様の子供は神様の子供らしく生きることが神様のご計画だということです。 그래서 제일 중요한 게 뭐냐? だとしたら一番重要なことは何でしょうか。 우리가 태어날 때 이제 이렇게 뭡니까? 이렇게 하나님 없는 창세기 3장에 태어났었거든요. 私たちは生まれた時から創世記3章は神様のいない存在として生まれてきました。 그래가지고 잘 몰라요. ですの 이렇게. で、様々なことをよくわからずにいます。 그래서 우리가 영적 치유는 정말 우리가 그 치유됐다는 증거가 어떻게 와지냐? だとしたら私たちは癒されたという紹介ってどのように来るでしょうか。 감사로 와집니다. 感謝として来るようになるということです。 내가 치유받은 걸 어떻게 알 수 있습니까? 私は一体どのようにしたら癒されたということを分かることができるでしょうか。 그리스도로 감사해요. キリストに対して、キリストによって感謝をするようになります。 마귀가 못하는 게 있잖아요. 悪魔はできないことが一つあります。 감사를 못하게 만들고요. 感謝をすることができるようにしてきますし、 핑계 대게 ま 만들고요. たいつも言い訳を言うようにしてきます。 정말 내가 그리스도로 말미암아 감사하냐? ですから私は誠にキリストによって感謝をしている 내 のか。 영적 상태가 이제 그렇게 바뀌는 걸 보고 영적 치유받은 증거는 그렇게 나타나집니다. 霊的な状態、そのように変わったことを見て、霊的な癒された状態であると見ること 내가 ができます。 죄에서 해방받은 거 감사하고요. 私は本当にこのようなことを悟ることができることを感謝 사단의 し、 손에서 해방된 거 またサタ 감사하고요. ンの手から救い出されたことを感謝し、 또 정말 지옥의 권세에서 내가 지옥 가야 되는데 거기서 해방된 거 감사하고요. また私は地獄に行くしかない、地獄の刑の下にいましたけど、その中から解放されたことが感謝であり、 또 내가 정말 구원받은 게 감사하면 다른 사람을 또 용서할 수 있는 그런 마음도 바뀌거든요. また私は誠に救われたことが感謝だったとしたら、他の人を許すことができるように、それは心が変えられるということです。 그래서 구원받았는데도 내가 계속 실패가 오는 경우가 있거든요. 네, 실패 오는 이유가. 救われたにかかわらず続けて私に失敗が来る理由があります。 오늘 교재에 보니까 완전 그리스도가 아니기 때문이라 했습니다. 今日の教材を見ていますと、それは完全なキリストとなっていないからですと言われてい 완전 ます。 그리스도는 뭡니까? 完全なキリストとは何でしょ 오늘 うか。 갈라디아 2장 20절에 보니까 나는 죽고 내 안에 그리스도가 사는 게 완전 그리스도거든요. 今日ガラティア書2章20節を見ていますと、私が死んでキリストと共に生きているということは完全にキリストとなっている状態だということです。 구원받았는데 우리에게 대적이 있어요. 救われたにかかわらず私たちは敵がいます。 그게 베드로전서 5장 7절 8절에 보니까 우는 사자와 같이 두루다니며 삼킬자를 찾는 자 사단이 활동하고 있습니다. 第一ペテロ5章7節から8節を見ますと、吠えたける死のように今も食い尽くすべきものを探しているサタンという存在がいます。 요 사단이 이렇게 신자를 틈타는 부분이 있어요. このサタンが信者の方々の機会を狙ってくる部分があります。 그러니까 완전 그리스도가 아닌 부분을 가지고 공격을 하거든요. それは完全なキリストとなっていないその部分を持って攻撃してくるということです。 그래서 우리가 이렇게 영적인 부분이 이렇게 걸려 있어요. 우리도 영적인 부분이 있어요. 別に私たちは霊的な部分が霊的な部分で引っかかっている部分があり 우리 ます。 구원받았는데 영적 문제 있잖아요. 私たちは救われたにかかわらず今まで持っている霊的な問題があるのは何でしょうか。 그게 주로 어떤 부분이냐면요. それは主にどのようなところがあるかと言い 우리도 ますと、 모르게 우상이 우리의 마음에 있다니까요. 私たちも知らない間に偶像が私たちの心の中にあるということです。 예수 믿으면 우리가 제사 이런 거는 형상 우상 이런 거 잘 안 섬기죠. イエス様を知って私たちは法事とかしなかったり、また形のある偶像を拝まなく 네, なります。 성경에 보면 우상을 두 가지로 얘기하거든요. しかし聖書を見ていますと偶像に対して2つのことで言っています。 형상 우상도 있지만 하나님보다 더 굳게 마음에 담고 있는 게 우상이거든요. 形の偶像もありますけど、しかし神様よりもっと心の中で強く握っているそのような偶像があるということです。 그러니까 이 부분이 사단의 통로입니다. そしてこのような部分がサタンの通路になってしまうということです。 구원은 모든 문제 끝난 거거든요. 救いというのは全ての問題が終わったということで 왜 す。 하나님이 내 안에 오신 거잖아요. なぜかというと神様は私たちの中に来られたため 그러면 に。 그 하나님을 내가 정말로 누리는 비밀이 없다면 마음의 우상 가지고 하나님 앞에 나가거든요. しかしその神様誠に私は味わうことができる奥がなかったとしたら心の中にある偶像を握ってしまい 이런 ます。 부분을 갖고 마귀가 틈탄다니까요. しかしこのような部分を持って悪魔は機会を狙ってくるということです。 또 뭐가 있습니까? 어떻게 우리가 내려가야 사상 될까? 문제 같은 것도 있고요. 私たちの中には思想の問題などもあります。 예수 믿기 전에 우리에게 와진 이런 사상 같은 것들이 우리 마음에 있어요. イエス様を信じる前に私たちの心の中にあった思想などそのようなものがあります。 또 종교 문제도 있고요. また宗教の問題もありますし、 종교가 뭡니까? 宗教とは一体何でしょうか。 복음이 없는 뭡니까?
복음 없는 신앙생활이 그게 종교생활 아닙니까? 福音がない信仰生活は結局は宗教生活は何でしょうか。 열심히 교회도 다니고 그러는데요. 熱心に教会にも通っていますけれども、 그리스도를 잘 몰라요. キリストをよくわからないということです。 그러면 당연히 뭡니까? 이렇게 종교생활 하게 되죠. だとしたら当然宗教生活をするしかなくなります。 우상 가지고 하나님 앞에 나가고요. また偶像を持って神様の前に出ていきますし、 그러니까 그리스도는 완전한데 그리스도를 잘 모르니까 늘 이렇게 기복신앙으로 갈 수밖에 없고요. ですので、キリストは全てなんですけど、そのキリストをわからないために、いつもご利益信仰の方に行ってしまうしかないというこ 그리고 とです。 또 뭡니까? 교권 문제도 있고요. また、強権の問題もあります。 그리고 또 인본주의도 있고요. また、人権主義があります。 인본주의의 뿌리는 불신앙이거든요. 人本主義の、根というの 우리가 は信仰です。 인본주의 하게 되면 반드시 따라오는 게 염려 이런 거 따라와요. また、この人本主義などをしているときに必ずついてくるのが、思い煩いとか 염려, です。 시기, 갈등 이런 거거든요. 思い煩い、妬み、葛藤などです。 인본주의는 뭐냐? 人本主義というのは何でしょ 우리가 うか。 하나님 없을 때 살았던 거 있잖아요. 私たちは神様がいなくて生きた 정말 部分があります。 구원받은 축복 이런 거 잘 못 누리면 당연히 우리가 살아왔던 경험이나 이런 거로 가잖아요. 誠の子には救いに対する感謝がなかったとしたら、私たちが今まで生きてきた通りのそこに戻ってし 이제 まいます。 구원받았으면 하나님만 누리면 되는데 그거 못 누리면 당연히 이런 거 될 수밖에 염려 오고 인본주의 쓸 수밖에 없어요. 救われたら、本当に神様を味わえばいいんですけど、それのことはなかったとしたら続けて、思い煩いや、また妬みの方に行ってしまいます。 이런 부분이 이렇게 마귀가 틈타는 부분입니다. このような部分が悪魔が隙を狙ってくる部分であるということです。 그러면 우리에게 구원 정말 우리가 이렇게 오직 할게 구원받았는데 우리가 그러면 어떻게 해야 됩니까? だとしたら私たちは救われたんですけど、だとしたら私たちは一体どのようにしなければいけないでしょうか。 영적 문제 이런 거 많으면은요 우리가 실은 불안하고 이러거든요. 私たちは霊的な問題などが解決されなかったら、実際的に不安ではないでしょうか。 하나님 잘 못 누리면 불안하고 갈등 오고 자꾸 염려 오고 이래요. 神様を味わうことができなかったら不安や葛藤が来たり、また思い煩いをしてしまいます。 안식이 잘 ま 없어집니다. た、安息がなくなってしまいます。 그거 얼마나 있으면 손해입니까? だとしたら、どれほど損でしょうか。 그러니까 이스라엘 백성도 구원받아 놓고 광야에서 하나님을 잘 못 누리니까 늘 거기서 애굽 생활처럼 살았다니까요. イスラエルの民たちも救われたんですけれども、しかし、あの中でいつも神様を味わわなかったために、あのような風になってしま 그래서 いま 우리가 した。 정말 하나님을 누리는 비밀이 있으면 어떤 일이 있어도 괜찮거든요. 私たちは誠に神様を味わうことができたとしていて、どん 그래서 なことがあったとして 구원받은 も構いませ 우리에게 ん。 오직 할 것이 무엇이냐면요. 私たちは私たちがただしなければいけないことは何でしょうか。 오직 언약입니다. ただ契約だけを握るということです。 오직이라니까요. これだけ、ただしなければいけないということ 그리고 です。 오직 그 언약을 믿는 믿음으로 우리가 살아야 되고요. また、これだけ私たちは本当に契約を信じ、信仰で生きていかなければいけませんし、 그리고 오직 예수입니다. また、ただイエスです。 오직 예수 그리스도 아니면 절대로 이 사단의 세력 이길 수 없어요. ただイエスキリストなかったら絶対サタンの勢力には打ち勝つことができません。 마귀는 얼마나 간사한 꾀를 쓰는지 틈만 있으면 우리를 공격한다니까요. 悪魔はどれほど攻略を練っているかと言いますと、私たち機会だけあったら私たち攻撃をして仕掛けてくるということです。 그리고 오직 성령의 また、 능력입니다. ただ精霊の道からだということです。 그리고 오직 ま 전도입니다. た、ただ伝道です。 마귀가 가장 싫어하는 거 이거거든요. 悪魔が一番やるのはこれです。 마귀의 3대 소원이 뭔지 아십니까? 悪魔の三大の願いは何でしょうか。 제발 구원받지 말아라. ですからお願いだから救われるな。 뭐 하나님의 계획을 막을 수 있습니까? しかし神様のご計画を防ぐことができるでしょうか。 그럼 구원받은 사람이 절대 예수 이름으로 기도하지 말아라. 救われた人は絶対にイエスの皆によって祈るのが2番目で 그 す。 기도해도 이렇게 전도하지 말아라. またもし祈ったとしても、絶対伝道するこれは3番目です。 마귀의 3대 소원이거든요. それが悪魔の三大の願いだと 그래서 いうこと 우리는 です。 정말로 우리의 신앙생활에 어때야 되느냐. 강단을 통해서 정말 말씀에 뿌리 내려야 です 됩니다. から私たちは信仰生活を一体どのようにしなければいけないでしょうか。講談によって、まず御言葉によって根を下ろさなければいけないということです。 오직이 아니고 희미한데 마귀가 언제나 우리를 틈타고 공격을 합니다. ただでなく、薄い状態だったとしたら、悪魔がいちゃったとしても私たちは攻撃してくるということです。 다시 말하면 그리스도를 묵상할 때만 마귀가 들통나요. 言い換えますと、キリストだけを黙想するために、黙想するときだけ悪魔は現れてきてくるという 그리스도를 ことです。 묵상하지 아니하면 그리스도를 통해서 하나님을 누리는 비밀이 없으면 마귀가 속이는지 잘 몰라요. しかし、キリストを通して神様を味わうことができなかったら、悪魔に騙されてたとしても、それのこともよくわかりま 그리고 せん。 말씀이 아니면 뭡니까? 이렇게 우리의 기준이
언제나 하나님의 복음의 말씀이어야 되거든요. また私たちの福音の基準というのがいつあったとしてもこの神様の御言葉でなければいけません。 그래서 우리가 속지 않으면 돼요. ですから私たちは騙されさえしなければいいということです。 어디에 우리가 속지 않아야 되느냐? 私たちは一体どこに騙されてはいけないでしょうか。 사단에게 속지 말아야 되고요. サタンに騙されてはいけないということです。 사단은 간사한 꾀를 쓰거든요. サタンというのはとても巧妙に働いてきます。 그래서 말씀이 없으면 말씀이 기준이 아니면 언제든지 사단은 모든 것 갖고 속입니다. ですね、御言葉は基準でなかったとしたらサタンはいつだったとしてもどのようなことを用いても騙してきます。 그래서 우리는 오직 그리스도 안에서 사단을 이길 수 있는 그게 있기 때문에 속지 말아야 되고요. です私たちはただキリストの中にサタンに打ち勝つことができるものがあるために騙されてはいけませ 또 んし、 자신에게 속지 말아야 됩니다. また自分自身に騙されてはいけないということです。 우리가 뭘 할 수 있는 존재도 아니고요. 私たちは何かをすることができる存在でもありませんし、 정말 우리가 뭐 또 할 수 있다고 하는 것도 아니고요. また私たちは何かをすることができると言ってなっているわけでもありません。 사단은요 교만하게 만들어서 넘어지게도 만들고요. サタンは傲慢にし倒されるようにします。 또 낙심하게 만들면서 포기하게도 만들고요. また落胆をするようにさせ、そして諦めさせます。 우리의 근본을 알아야 돼요. しかし私たちは根本をしていなければいけません。 인간은요 우리는 하나님의 은혜가 필요한 자입니다. 人間というのは神様の恵みが必要な存在だということで 언제든지 す。 인간은 이렇게 하나님의 은혜를 받는 그런 존재거든요. いつだったとしても人間とは神様の恵みを受けるそのような存在であるとい 그래서 うこと 우리가 です。 된 줄로 생각하고 이렇게 갈라디아서 6장에 보면 나오거든요. ですから私たちはガラティア人の手紙6章を見ますとそれに出てきてい 네, ます。 교만이죠. それは傲慢であるという 그래서 ことで 우리는 す。 언제나 하나님의 은혜를 구하는 게 중요하고요. 私たちはいつだったとしても神様の恵みを求めるということは重要であり、 그리고 우리가 환경에게 속지 말아야 됩니다. また私たちは環境に騙されてはいけないということです。 사단이 눈에 보이는 환경이나 이런 문제를 가지고 자꾸 우리를 속이거든요. サタンは目に見える環境などをもって次私たちを騙してきます。 우리의 정체성을 속입니다. 私たちはアイデンティティに対して騙してきます。 환경이나 문제가 우리를 어떻게 할 수 있는 게 아니라 우리의 정체성은 그리스도 안에 있는 우리는 전도자가 우리의 정체성입니다. 環境などをもって私たちを騙すことができるわけではなく、私たちはキリストの中にある私たちはアイデンティティを握っていなければいけないということです。 그래서 우리가 이렇게 하나님이 우리에게 이렇게 영적인 치유할 수 있는 사람도 만나게 하실 것입니다. そして神様は私たちはこれ霊的な癒しをすることができる人に合わせてくださいます。 제일 먼저 사람을 만나면 영이 바뀔 수 있도록 도와주고요. です一番最初に私たちが人たちにお会いしたときはその人の霊が変わることができるように助けてあげる。 영적 문제 중에 영적 문제가 뭡니까? 霊的な問題の中の霊的な問題は何でしょうか。 하나님을 못 누리는 게 영적 문제입니다. 神様を味わうことができないということは霊的な問題だということ 하나님을 です。 누리는 길이 그리스도고요. この神様を味わうことができる道というのはキリストであ 신자가 り、 받은 축복입니다. それは信者が受けた祝福だということです。 그것을 정말 내 것으로 누리는 기도가 회복되어야 됩니다. そのことは誠私自身のものとして味わうことができ、祈りが回復されなければいけないということです。 그때 마귀가 드러나요. その時に悪魔が表に現れてきます。 이게 마귀가 하는 일이었구나. 本当にこれは悪魔の仕業だったんだな。 마귀는 그걸 못하게 만들거든요. しかし悪魔はそのようにならないようにしてきます。 그래서 그 축복을 정말 누릴 수 있다. 이렇게 괜찮은 것입니다. だとしたら誠にこの祝福を味わうことができたとしたら、それから構わないということ 그러면 です。 그때 내게 참된 감사가 그리스도로 말미암아 구원받은 감사가 회복되고요. その時からキリストによって救われた感謝が誠に回復されるようになります。 사람을 이해하게 됩니다. そして人々を理解することができるようになりま 사람을 す。 용서하게도 되고요. また人を許すことができるようにな 정말 ります。 영적인 걸 보고 이해하게도 되고요. 誠に霊的なことを見て理解することができるようになります。 그래서 하나님이 14가에서 마지막 가까지는 그냥 메시지가 아니라 이걸 갖고 우리가 기도해야 됩니다. ですね、この14回目から最後まではただのメッセージじゃなく私たちが握って祈らなければいけません。 그래서 우리가 구원받은 우리에게도 정말 영적인 치유가 필요한데요. ですね、救われた私たちは誠に霊的な癒しが必要ですけども、 그것은 내가 받은 축복과 그 뭡니까? 그 권세, 그리스도를 통해서 하나님을 계속적으로 누릴 수 있는 기도가 회복되면 됩니다. それは私たちにくださった祝福と、また権威、キリストによっての祈りを続けて私たちは回復することができさえすればいいということです。 하나님이 이런 은혜를 우리에게 주실 줄 神様は 믿습니다. この恵みを私たちにくださることを信じます。 하나님 은혜를 감사합니다. 神様の恵みを感謝いたします。 우리에게 복음을 주심을 감사합니다. 私たちに福音を与えてくださったことを感謝いたします。 그리스도로 말미암아 우리가 정말로 참된 감사가 회복되도록 하나님의 은혜 주실 줄 믿습니다. キリストによって私たちは誠に感謝、回復されることができるように恵みを与えてくださることを願います。 또한 우리 일본에 있는 성도들에게 정말 그리스도 때문에 고난도 감사할 수 있도록 하나님이 성령으로 역사하실 줄 ま 믿습니다. た日本におられる生徒の方で誠にキリストによって感謝、回復することができるように神様は祝福してくださることを願います。 예수님의 이름으로 기도합니다. イエス様の皆によって祈りを捧げました。アーメン。